밥 먹었어? 새로운 코너는 영화나 드라마를 보다가 갑자기 이 성대모사 한번 해볼까? 해서 따라하는 거예요 그냥 안 비슷해도 근데 여러분들이 맞춰주시면 되겠습니다 이름 하야 성대모사를 맞춰라 얍 얍 얍 딱 좋네요 이거 효과음이 굉장히 마음에 듭니다 한 번만 더 해봐야 될 거에요 성대모사를 맞춰라 얍 얍 얍 신이 납니다 지금부터 제가 새로 연습 중인 성대모사를 선보일 텐데요 성대모사입니다 너무 쑥스러워서 지금 보는 라디오로 함께 하시는 분들은 마주칠 확률이 굉장히 높아요 왜냐면 얼굴이 비슷하기 때문에 밥 먹었어? 밥 먹었어? 가까이에서 표정을 또 함께 보시는 게 좋으니까 카메라 가까이 가서 한번 해볼게요 자 갑니다 보는 라디오 보시는 분들 이 그윽한 눈을 잘 봐주세요 밥 먹었어? 에러우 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 밥 먹었어 Feng στuse 약간 그냥 멜 beter 이거 부끄pes 다 Haupt fte 하나 minorities lut 훈 아멘